What happened? 다음 집 보러 갈까? 다음 집 보러 가자. 다람쥐? 어디 갔지? 여기 어디 갔지? 아이고 힘들어? 쉬었다 가자. 앉아. 천천히 걸어 다니자 이제. 다람쥐? 지나가자. 응? Sealed my lips and I'm happy. I gotta cry tomorrow when she comes with the kids. Must be enjoying the puppy herd. Yeah, well, as much as you can. Yeah. Bye now. Let's go. 아이고 힘들어. 맛이야. 맛있어? 오늘 좀 더워, 그지? 친구들 지나갔었네. 쉬었다가. 오케이. 앉아. Sit. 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 You need a rest. 쉬었다 가야 돼. 힘들잖아. 혓바닥 나왔지 뭐. 마실 거야?
구경만 해. 알았지? 좀 힘들어, 너. 우리 아직 3분의 2밖에 안 왔어. 뭐게 좋아. 이쁘게 생겼네. 올라가 볼까? 여기저기 좀 싸고. 다람쥐? 다람쥐다. 안 돼. 가자. 힘들어. 오늘 여기까지. 더 쉬었다 가야겠다. 그지? 쉬세요. 이렇게 쉬세요.